벽난로나 난로를 우리 전래 구들의 그 구조와 조금 닮게 한 그런 난로를 옛날에 삼륜 구들 벽난로라 이렇게 이름을 붙여서 한때 유행을 시킨 그런 그림입니다. 이 일반 그 난로와 조금 다른 점이 뭐냐면은 이 재바지 공기구가 있고 아궁이 하목을 여는 구멍을 있는 것은 똑같습니다. 그러나 여기서 다른 점은 굴뚝이 연통이 아궁이 바로 옆에 가깝게 있다는 겁니다. 그래서 이 화열이 윗목으로 갔다가 다시 한쪽으로 내려오면서 이렇게 연도로 해가지고 굴뚝을 빠지고 그러면은 불이 올라가 가지고 저쪽 한쪽으로 연기가 내려가기 때문에 그 넓은 공간은 뒤에 문을 달아 가지고 훈제 공간이라든지 음식을 조리하는 그런 공간으로 하고 여기는 연소 공간 이렇게 한때 설계를 했습니다. 조금 더 구체적으로 그림을 그려보면은 이러한 그림입니다. 여기서 아궁에서 나무를 여면은 여기서 불이 붙어 가지고 이 난로가 뜨겁게 돼서 실내를 데우는 것입니다. 그리고 이 불이 탈 때 공기는 실내 공기가 들어가는 것이 아니라 밖에서 관을 매설해 가지고 이 제아궁 옆으로 이렇게 들어가 가지고 공급시키는 것입니다. 그리고 이 연기가 일단 하열과 연기가 이 분음위를 해 가지고 이 상판을 해 가지고 다시 다운해 가지고 밑으로 이렇게 대동연도 고래가 같은 해가지고 굴뚝으로 이렇게 빠지는 것입니다. 그리고 불이 올라가가지고 내려오는 부분을 저 한쪽 측면에다가 막아가지고 만들면은 한쪽에는 넓은 공간이 생기는 것입니다. 거기에다가 뒤에다가 이제 조리구 구멍을 뚫어가지고 문을 달고 그 안에다 훈제를 할 수 있고 또 음식을 굽고 그렇게 할 수 있는 것입니다. 그래서 기름이 많이 발생하면은 여기다가 기름 배출구를 하나 달게 되는 것입니다. 이렇게 난로 하나를 가지고 이 구들 형식으로 또 구들 구조와 비슷하게 해가지고 열기가 한 번 더 그냥 위로 배출하는 것이 아니라 열기가 위로 갔다가 다시 대동연도식으로 와가지고 열이 한 번 더 발산을 하고 또 굴뚝으로도 연통으로도 빠지면서 그 열기가 뜨겁기 때문에 사는 열 효율이 좋은 그런 삼륜 구들 벽난로다 이렇게 설명해 볼 수 있습니다.